တော့ဒီနေ့ယောဂီတို့ကိုဗတရားဟောဖို့စီစဉ်ထားတယ်ဆိုရင်ဓမ္မပဒပါဠိတော်အပမဒဝတ်မှာမှတ်တမ်းတင်ထားတဲ့ရှင်ရှုလဘံဝတ္ထုဆိုပြီးရှင်ရှုလဘံအကြောင်းပြုပြီးမြတ်စွာဘုရားဟောကြားတော်မူခဲ့တဲ့ဂါထာတော်လေးကိုခြေခံပြီးတော့ဘဝမှာကိလေသာရေအရင်တို့အဖြူဖြတ်နိုင်တဲ့အာဟုယအရှိဖြစ်တဲ့ထောက်ရာတီရာမြီရာခိုရာကျွန်းကိုဘယ်လိုတည်ဆောက်မလဲဆိုတာလေးကိုနာယူမှတ်သားကြနော်ဥဒ္ဒာနေနပမတ်တေနတန်ယမေနတမေနသဒီပံကိရာထမေရာဝေယံဩဃောနာပိကိရတိတဲ့ဥဒ္ဒာနေနလုံးလဝရိယဖြင့်၎င်းအပမတေနမမေ့မလျော့ခြင်းတတိတရားဖြင့်၎င်းတယမေနသီလဆောင်စည်းခြင်းဖြင့်၎င်းဓမေနသမျက်စိနာနာလျာကိုစိတ်ဟုဆိုသောဣန္ဒြေ၆ပါးတို့ကိုစုံမခြင်းဖြင့်၎င်းမေဓာဝီចောင်းကျိုးမြင်သည့်ပညာရှိသည်ယန္တိပအကျဉ်းရဟတ္တဗုဒ္ဓဟုသောကျွန်းကိုဩဃကိလေသာရေရင်တို့သည်နာဘိကိရတိမဖြူဖြဲနိုင်တန္တိပထိုကိလေသာရေရင်တို့သည်မဖြူဖြဲနိုင်သောအရဟတဗုဒ္ဓဟူသောကျွန်းကိုကိရတာထပြုရ၏တဲ့အတိဘေကဘာပြောလို့ဆိုတော့ဘုံတို့ပင်လဲသမုဒ္ဒရာတဲ့ရှင်လန်းခကြီးသွားပြီဆိုလို့ရှိရင်လေတို့တင်မိုးတို့ပျက်စီးလို့ရှိရင်ရေထဲမှာကိုယ်အတွက်ထောက်ရတီရမရှိအန္တရာယ်အလုံးကြီးတယ်ပေါ့နော်အဲ့ဒီအချိန်မှာအကြောင်းအားလျော်စွာဘုံတို့ကျွန်းမုံမြန်ရောက်သွားမယ်ဆိုလို့ရှိရင်ဒါအသက်အန္တရာယ်စိတ်ချရပြီ။နော်ကို့အတွက်မိခိုရအားထားရာရေပြင်ကျဲကြီးထဲမှာကျွန်းကလေးဟာမိခိုရအားထားရာဖြစ်တယ်။အဲ့ဒါကိုမြတ်စွာဘုရားကဥပမာပေးတာ။ရုံဏတို့ရဲ့ဆင်းဆက်မပြတ်ဖြစ်ပေါ်ပြောင်းလဲနေတဲ့အစဉ်အတန်းကြီးကိုဒါတန်တရာလို့ခေါ်တာ။အဲ့ဒီတန်တရာဟာအလွန်မှကြောင်းပွဲဖွယ်ရာကောင်းတဲ့ပင်လယ်သမုဒ္ဒရာများနဲ့တူတယ်။ဩဃလေးပြာလို့ဆိုတဲ့ရေလိုင်းကြီးများလည်းပဲအဲ့ဒီတန်တရာမှာတတ္တဝါတွေကိုအန္တရာယ်ပေးတဲ့အနေထားနေနဲ့ရှိနေကြတယ်တဒီတန်တရာမှာဘုဖို့တို့မိယာခိုယာအားထားယာကျွန်းဆိုတာကိုတိဆောက်နိုင်ဖို့လိုမယ်တဲ့ဟုတ်လားအဲ့ဒီကျွန်းကအဓိကတော့ပညာပါပဲသို့တော့အထုထိတ်အမြင်နဲ့ကြည့်မယ်ဆိုလို့ရှိရင်ကျွန်းဆိုတာအရဟတမေညာအရဟတဖုန်ညာဟောယဟန္တာဖြစ်သွားတဲ့အနေဒါတစ္ဆာလေးပါထိုးထွင်းသိမြင်ပြီးတော့တကယ်ကိုဒုက္ခတို့ရဲ့အဆုံးကိုပြုနိုင်သွားတဲ့အနေဒါအဲ့ဒီအနေဒါဟာမိခိုရအာထာရကျွန်းပဲပေါ့အဲ့ဒီကျွန်းကိုမြတ်စွာဘုရားကျွန်းရဲ့အရည်အသွေးကိုဘယ်လိုလေးဟောတော့ယံဩဃောနာဘိကိရတိနော်ဩဃဆိုတဲ့ရေလှိုင်းကြီးတွေကစွမ်းမှုဖြည့်စည်ခြင်းကမစွမ်းနိုင်နဲ့မဖြည့်စည်နိုင်နဲ့ဖြိုးမချနိုင်နဲ့ခိုင်မာတဲ့ကျွန်းဩဃ၄ပါးဆိုတာပေတ္တုအလုံးသိတယ်နော်ကာမောဂလို့ဆိုတဲ့ကာမကိုလိုလားတဲ့လောဘဘောဂလို့ဆိုတဲ့ဘဝရဲ့ပုံမှန်စွမ်းမှုမကင်းတဲ့လောဘဒိဋ္ဌောဂလို့ဆိုတဲ့ယုံနံကိုပုဂ္ဂိုလ်တတ္တဝါလို့အထင်မှားနေတဲ့ဒိဋ္ဌိတည်းဟူသောဩဃအဝိဇ္ဇောကလို့ဆိုတဲ့တစ္ဆာလေးပါအမှန်တရားကိုမသိမမြင်နားမလည်ခြင်းလို့ဆိုတဲ့မောဟဟုတ်လားဩဃတရာဟောရင်းမှာကလွှမ်းကဖိတက်နှစ်မြုပ်တက်သည့်အရရပင်ရေအရင်သည့်ဤတွင်တမှုတတိသူဖြင့်ညီသူဆွဲညှိအပေထိအောင်မိမိကိန်းရာတတ္တဝါကိုလွှမ်းကဖိတက်နှစ်မြုပ်တက်သည့်သုံးရသဘောလောဒိတ်မောကိုခေါ်လို့ဩဃအမည်သည်သုံးရသဘောလောဒိတ်မောကိုလောဆိုတာပြောတာတော့လောဘလောဘဆိုတာကာမောဂရဲ့ဘောဂရဲ့ကိုကြီးညွှန်းတာကာမကိုလိုလားတောင်းတတဲ့လောဘရဲ့ဘဝကိုလိုလားတောင်းတတဲ့လောဘလောဒိတ်ဒိဋ္ဌိနော်မောဆိုတာမောဟအဝိဇ္ဇာကိုပြောတာတေကိုကောက်လို့ရှိရင်ဒီဩဃ၄ပါးသည်လောဘရဲ့ဒိဋ္ဌိရဲ့မောဟရဲ့လို့သုံးမျိုးပေါ့နော်အဲ့ဒီတရားတွေမဖြည့်ဆည်းနိုင်နဲ့အဲ့ဒီတရားတို့ကြောင့်ပြိုပြက်မသွားနိုင်နဲ့မိခိုရအားထားရာကျွန်းဘာကျွန်းလဲပညာတည်းဟူသောကျွန်းဘလောက်ထိမြင်မာတဲ့ပညာတော့
อะไรฮะจะพูดเพียงอย่างนี้ที่มาอารมณ์ต้องเนาะอะไรจังหวะที่สาวนายมาพ่อโมโนจังหวะพ่อยาเนี่ยทารีกันเนี่ยลมยาวเมื่อเอาเชียนเอาจังหวะพ่อยาเนี่ยทารีมาเว้ยเนี่ยเนี่ยเป็นจีมาบัวฮับเจ้าจีมาเลยสุดาบุพโมโนดีนายโมด้วยจีลายเชียนเอเชียมีชิวอาจารย์ที่เราชี้ชี้เนาะเพราะว่ามาบลูชีเนี่ยมิวจีเนี่ยเว้ยเนี่ยเนี่ยแต่แกแต่แกก็เนี่ยสายเลือดเว้ยมาเว้ยชี้นี่ล่ะเนี่ย อ่ะเช่นไม่เปลี่ยนไหนเนี่ยเนี่ยท่าจีกูบอกว่าสุดาอ่ะเช่นไม่เปลี่ยนไหนเนี่ยเนี่ยท่าก็จะไม่พูดอย่างก้าวหน้าก็จะคุกกูยังสิจีกันเลยเว้ยเนาะเขาไม่ยอมมาเมื่อเดือนตีเดือนเนี่ยบางสิ่งไม่รู้พ่อโมโนมาเอ็ดลูกสุดเดียไม่ใช่ไหนนี่ละกันเลยจะไม่พูดอย่างคุกรู้อายุเนี่ยด้วยงาอากูดมชีสยาบูรู้พ่อโมโนว่าสิบบ่มาเราไปไม่ไหนไหนไม่ใช่เลยบุเอาละ ดูเด็กเช่นเด็กอันนี้ข้ากล้ามาเขาเนี่ยสิ่งลิบเชี่ยวลูกนายบูสุดาลูกแค่ไม่รู้พวกเท่แต่พ่อว่าเราก็ว่ากูแต่ว่าจะดูจีฮะเนาะเช่นยันตาตาสิ่งเช่นยันลิตรีจะพูดตีนายบูสุดาตัวมันรวยเว้ยอ๋อสุดดีเลยเช่นนี้จีฮะสิ่งชั้นตาตาเขาเนี่ยเช่นนี้จีมาเขาถ้าวจ้าระดมเมงลาไม่ใช่จะตีไม่ใช่ลูกโยเลยจู่มันเอาเสบียงมาดูจีฮะเอาละ มาดูที่เห็นตัวเลยเว้ยไอ้ที่เนี่ยเนี่ยที่จะบอกพ่อโมโนดูดีกว่าสนใจอ่ะไอ้ที่มีสิ่งอะไรสุดาบุมาตีนายนาว่าจะไม่พูดอ่ะเช่นนี้ทุกคู่กูยังสิ่งกูดูสิ่งลีรีก้าวหน้าลีรีเงยหน้าลีรีอีดาลีรีเสียงจีดาลีรีจีพี่อ่ะมันรู้นายมูเช่นนายอามากันเจสีเรียดีฮาวงอาพี่อ่ะรู้นายเมงอาเบกาโดสิ่งชาสุดเลยนี่ท่าเลยไม่ใช่เดียวไอ้ที่นักคู่ตัวดุยเลยใช่ไหมพ่อโมโนเย่อนาคาจะไม่พูดอ่ะพี่ทุกคู่ทั้งหมดตัวบุล
ตีมาเลยสุดาเราไม่ตีนะมูนกกาอาเลวสว่าเขาเนี่ยสิกลีเนี่ยตีนายไม่ชัวร์เนาะนาคกลีอาชิมจีอุ้มเองเอาละถ้าเลวสิจาร์เรนีถ้ามีถ้าเราสิจาร์เรนีถ้ามีชีวเนาะเราเป็นเลยตั้งมือเดียวสุดาเลดี้สโลพยาอีโยเกเรอุมาเลยผมว่าน้องกูตัวจ้างับโยผ่าวโมมาเยตีนี่เลย เป็นเลยวงกับโยผ่าวเนี่ยกูขันรู้ผู้เบกูยาวผู้เบี้ยเช่นไหนมาเนาะกับโยรุ่งผ่าวมาชิมวิบีเอามาเนาะพาอามากันจะมาไปชิมขณะนี้ยิวเป็นผิวเผยเนี่ยเบี้ยมาแล้วที่เป็นเลยตั้งมือเดียวเลยวงกับโยผ่าวลีเนี่ยตัวนี้เลยงั้นมันเลยดูเลยตัวเจ้าดูดูนี่ยังไงยี่ไรนี่ลาเลยเจ้าดูดูนี่ยังไงมองไหนเฉยยังมีนาเนี่ยตัวโซจุยเปลี่ยนนี่ยังไงตัวมีคู่ท่าเรียกยากะใครมาเรียกยามาโมโหด่ากู เกี่ยวกับตัวใครมาเรียกไล่เดินวุ้นขนาดนี้อารมณ์จีมาเรียกเป็นเลยกูเต็มโมจีบ่มาชีนี่ไม่ช่วยเป็นเลยตั้งมือเดียวตัวด้วยจังไม่พอยาโมโหดจังไม่พอยาเป็นเลยตั้งมือเดียวอันนี้ถ้าตัวด้วยสิ่งลุกชาจะเข้าในชิวเงี้ยพี่ยังบ้างนะตัวเดียวตัวด้วยจังไม่พอยาจังไม่พอยาเป็นเลยตั้งมือเดียวอันนี้ถ้าตัวด้วยสิ่งลุกชาจะเข้าในชิวเงี้ยพี่ยังบ้างนะ เช่าเราอยากรู้ยี่ละเพราะว่าอารมณ์ตัวจ้าละไปอันนี้อะไรเนี่ยปุ่นยังกูอยากเรื่องสุดาใครมาเรื่องลีเดมอบูยาวตัวอ่ะลุกเสียวเหยียบเยอะเนี่ยอุดรเสียงบอกว่าเนี่ยก็อะไรงั้นเบี้ยวรู้หมอมาเยอะดีนี่เลยแต่บอกเช่นวิบบุญนัวที่ถ้าวิชูเงินคู่นี่เนี่ยยาดักขันบูสุดาลมไม่เมื่อมาได้เลยไม่เลี้ยวปีรอดูขันใจขันใจไหมเขาเดาหมดละแต่แกเด็กดูนี่เนี่ยถ้าวิชูเงินเชี่ยขันใจบูด้วยเช่นนี้ ไม่ยาวเดียวไม่เชื่อเดียวเอาล่ะแกยังไม่เบียดสีไหนเนี่ยลีเดมอีบอกยาวนี่เลยชัวร์เนาะฮะเดี๋ยวสาวก็ด้วยไปหาลีจีไรจีไรเสวนาเดียวเขาบอกแล้วผมเบียวละอ่ะคุณดีมาเมียสวาเปียละเป็นอะไรตั้งมือเดียร์เลยมาจงอดีสาวยามเอรีจงอาเป็นลูกจงโนโอกาสที่อุดรจีไรนี่เลี้ยมอยู่ฟังมูพีจีพี่สีลูกไม่ยานในเนี่ยจงมีอยู่ลูกเบียวละเอาล่ะ อันนั้นมาเด็กแกอากูอยากเสกุฟมุโนยาเรนุสุยามีอันนั้นกูอยากบอกเลยอันนี้จงกูพันเนติสามารุสุรตัวจงกูติสามในมือด้วยยี่ด้วยเลี้ยมอยู่ยาสวาปยาดีมาปยาท่าอุทานีน่าประมาทีน่าแต่ยังไม่น่าจะไม่น่าสั่นอุทานีน่าลงน่าวุริยามเปล่าลูลงน่าวุริยามอยู่รู้เจ้าอีรู้ที่รู้ไม่คงลีเดกูสิเทมาเจียนเนี่ยสีเดฟุลูนะ จูซายามีไม่รู้จูซายามบ้างรู้จูซาร์เรศุระไม่รู้หามีอยู่เปล่าหรอแบบที่พูดจูซาร์เรวุริยามีอยู่รู้สิอะไรรู้
จูซาเลยสุดาไปรู้จูซามาอากูดูไม่พี่อ๋องจูซายามากูดูพี่อ๋องจูซายามาเอาล่ะเอ๊ะทำมาบ้าหรอทำมาแบบนั้นลงลาวุรียะทำมาวายามาเนาะสิ่งที่มาวุรียะลูกพี่อะไรได้เนาะจูซายามีสุดาเราเดินตีทารุไม่พี่จงมั้งเพราะตัวจูซามูไรเงาทำมาวายามาพี่ดามาเขาเพื่อกูรู้จูซามาทำมาวายามาพี่มาหรอเนาะอากูดูไม่พี่อ๋องกูดูพี่อ๋องอุบิโรเลตุยจาร์เลยสิ่งเหล่านี้พี่ว่าย มาเก่าเนี่ยสิ่งเดียวไม่ใช่เก่าเนี่ยสิ่งเดียวพี่อ๋องจูซาเอ้าเราหน้าวุ่นยานอ๋อเนี่ยอุทานีน่าสุดาดาวเว้ยแต่ประมาณดีน่าสุดาแต่ดีเดียอับประมาณอะไรเดียไม่ยอมอีโร่มีเรื่องน้องกูกันน้ำมันพี่นี่ดาวอับมาอังกันตีมันนี่เดียชิวนี่เดียจีนี่เดียถ้าที่วัดทูร้องเนี่ยละเว้ยแต่อับประมาณอะไรเส้นมีเงินส่งอับประมาณอะไรเดียพี่อ๋องจูซาเนี่ยละอุทานีน่าประมาณดีน่า อีกแล้วนั่นยังมีน่าจะมีน่าสั่นแต่ยังมาสุดาโก้หนูโก้สังสีน่ะเทิงเดินน่ะดีเนี่ยมาเราตีลาโก้ยี่เวล่ะเด็กเอาล่ะตีลาโก้ยี่เวล่ะคนนั้นโก้จีเกี่ยวสังสีเทิงเดินน่ะกายกับมือจีกับมือผิวเส้นตันเส้นอ๋องั้นเรามีดามาเลยดาบยมีดามาเลยดาเราหน้าด้านเนี่ยเปลี่ยนบีดามาปุยอะไรอ๋อก็ยังกายกับมือจีกับมือลงตันเส้นอ๋องสังสีเทิงเดินน่ะตีละ เอริตีลากาโรตูโบมาเจ็ดดีบีมาจันนาโกลว่ามาทีนั้นอะไรตัวฮาตดีอันเนี่ยมายาวนี่เป็นเมลูตัวปัตมานี่ยามาเชียเมลูพมุ่งเทนนะที่มาโรกาทาเรียบลูกหัวเราอุทานีน่าประมาณเดือนนั้นยังมีน่าจะมีน่าซะจะมีน่าซะจะมาสุดาดาวใจมาในลุงเซนบีโรยีเดจัมมาโมฮุบุจัมมาสุดากาเมลีบาโพลีบาเนบันปริยดีนับเบลีบาบุมาจามายาวยาอันเนบันตัวยาอันทุกสองตัวเดตากู ธรรมะธรรมะอะไรก็ดาวใช่มานะลุงเสียงยีเดธรรมะอะคือธรรมะสุดาก็ดาวด้วยเหรอมาเหรอมานะลุงเสียงธรรมะเนาะธรรมะสุดาว่าลุงสุดาสมาเจนลุติเบียบ่าวสมาราลุงสุดาสิกุสมาบลูนีทำยูมาบลูจีนิมยูมาบลูลีสมาราลุงสุดาแล้วมีเนี่ยข้ามาจักรดอดาไม่พี่อ่ะ เราจ้าอะไรข้ามาอยากกระโดดตามแบบเชี่ยเราจ้าอะไรข้ามาอยากกระโดดตามแบบเชี่ยอันนั้นอะไรข้ามาอยากตีอะไรข้ามาทุกที่มือเดียวเนี่ยข้ามาสิกุสิเดนิพิเดข้ามาอยากกระโดดตามแบบเชี่ยกูสิกุสมาละมีอะไรอะลูกอยากกระโดดมือโดดตามเชี่ยตัวเรื่อยๆถ้ากูเนี่ยตัวสิกุสมาละไหนกูเอาละจ้าอะไรอะลูกอยากกระโดดมือโดดตามเชี่ยตัวเรื่อยๆกูสิกุกูสมาละไหนกูแต่ไม่รู้สมาอย่างมาลงสุด อ่ะมันมีองจูซาละสมาร์ทไปแต่อ่ะมันมีองจูซาละมีเนี่ยคำว่าอ่ะมันมีอะไรที่แต่ยังเจ้าหนี้ไปถูกเจ้าลูกมีน่าเล่าเนี่ยที่เนี่ยมันเนี่ยลูกพี่เราไม่รู้ลูกมีลูกมีน่าเนี่ยมันเนี่ยลูกที่เนี่ยมันสูรามาหูฟูแล้วลูกมีมาอ่ะมันมีน่ารู้ถ้าเรียบปกติตัวมันจะตบวารีพี่เนี่ยละลูกมีอะไรเชี่ยเอาละพี่เห็นได้หรือฮะพันเซนลูกพี่ดามูเจ้าไม่พี่เนี่ยละเลยมู ว่าดูเจ้าจูเสียสบีรอบเชื่อบ่อนี่เลยตบวารีเอาล่ะพี่เห็นเบ็ดที่ตัวมันดูถ้าเรียกที่มีมันนี่เลยอะไรมาก้อมมันเลยอะไรกูรู้สันนิษฐานว่าไหลเลี้ยวมือมาไม่ใช่เลยตุลาเจ้าดูตัวพี่นี่เลยตบวารีลูกนี่จะดูกันได้ดาวมีมาอะไรมีเนี่ยมันมีเนี่ยลูกเขาเอาล่ะแต่กูสิกูสมาร์เลยสุดอะไรมันมีมือเนี่ยสมาร์อะไรมันมีมือกูไปรู้นามเอ็ดมาดูพี่เนี่ยเนาะ ไอ้ดิบเนี่ยสิลูกเชี่ยสิ่งก็ยังกระโดดได้แบบเชี่ยวเปลี่ยนยาเชี่ยวลงในยังกระโดดได้แบบเชี่ยวไอ้ดิบเนี่ยกูกูไม่ใช่อ๋อกูสิกิลิวไม่ใช่อ๋อสมาร์เลียยาวตัวแล้วสวยแม่ตัวบีชวนสิ่งก็ใช่หนอมาครับมาจีนแบบเชี่ยตัวบีชวนเนี่ยใช่หนอมาไอ้ต่างกันเราบูบีเราทิ้งชาแล้วเนาะมาจีนแบบมูดิบเชี่ยตัวตัวใช่หนอมาเนาะตัวมาเบียวเดลเลยใช่ไหมลูเดลเลยใช่ไหมเราส่งตัดเด็บเชี่ยเด็กสิ่งที่ชาวตัวมาเนาะ
ที่ยังอ๋อกว่ามาเนาะแล้วผมรู้ยินจีอ๋อรู้เดี๋ยวสุดละสมมาละภาษีมายินจีมาเรายินจีเดี๋ยวสุดละบ้างยินจีเดี๋ยวสุดละยังกระโดดตามไม่พี่ดาวพี่ดาวยังกระโดดตามก็เป็นชีนิมิวมามาไม่พี่มาจีนยาพี่อ๋อรู้ไหนมาไม่พี่มาตัวเปล่าละผมพี่ดาวถ้าจะมีอะไรอะไรอะไรซาดาวได้ด้วยที่ได้ด้วยเจ้าได้รู้มาโดดตามไม่พี่อ๋อสิ่งกูพี่ยาเนี่ยสมมาละจะมาละข้อเลย เอ้าเอ็งเดี๋ยวสมมาจริงหรือซาหรือจีนะเอ็งเดี๋ยวสุดละบ้างสูดยาสีเมื่อสีฮะเอ็งเดี๋ยวไปมีนักกีฬามาสูดสูยา
ดูจีมูเบน้าหาเอ็นรีเบเบกิซาเบเนเบมาเลยจาร์เนเนเบมาขณะกูมาเอ็นรีจีเป็นปานเลยที่สาวท่าชาวป้าอายุน่าชาวป้ารู้เลยข้อเมจีเร่ชาวมิวรู้เลยข้อเมกูกูไปรู้เรื่องที่สาวท่าเรื่องสุดาตียามาเนาะเออแล้วทำไมสุดามาดูเอ็นรีกูสังสีระเตยกูเก้าดอกปีนยาเตยเป็นอะไรลงยาดูดีลง เอาทานีน่ะประมาณทีน่ะตั้งยามีน่ะจะมีน่ะสักโอกาสที่มันพิเศษนี่เราเอาใครมาเรศิษย์ชาเรมียาคุยอาทายจงหูดีเลี้ยมอยู่เนี่ยดีชาวยามีเด็กน้องก็น้องดีกาทารีวันนี้ยาเย่ตัดดีเย่ดีลายเย่ปีนยาเย่ปีนยาเย่ตัวบริวนาเลี้ยงพมุนนี่เลี้ยงยูชิมยาเนาะอินเดียกูสมัจเจนรู้ตัวตัวยูยีทาระ เพราะเราควบกดเกี่ยวเทเรื่องเหมือนแต่ว่าเปล่าอย่างนะอินเดียว่าสมาเมียนเลยอะโลโลบาโดดามาพิเศษอย่างจ้าเลยอะโลโลบาโดดามาพิเศษอย่างโลบาโดดาบาลูมาพิเศษมาโดปีนยาพิเศษมาพิเศษปีนยาบาลูอแมนตีละอแมงาบาลูนี่จะดูกันนะจ้าดีที่ตัวมาทารีอะช่วงเจียนทายมาโนเวชิมีนาย